여러분, 제가 공부에 대해서 급하냐는 마음에 영희 가족들 이해해주세요. 다들 안녕하세요, 여러분. 별보리님 안녕하세요. 나라 안녕. 나나이님 안녕하세요. 별보리님 말이 좀 이상한데? 뭐지? 별보리님 또 뭐가 아니에요? 메뉴야, 너도 왜 그래? 진짜 웃기다. 혈아, 너 왜 존댔어? 니모야, 너 말 이상해. 니모야, 또 뭐가 비웃는 거야? 너 정말 미워. 클리어님. 방금 안 왔고 왜 인사줘? 애녀야, 너 이상하다 정말? 니모야, 너 이상해 조금. 니모야, 왜 비웃어? 계속? 모자야, 너 방금 왔지 않아? 왜 갑자기 가는 거야? 모자야, 너도 비웃네? 별아야, 너 정신병원가 봐. 별아야, 무슨 말인지 모르겠지만 아주 사랑해. 별아야, 별아가 왜 나갔지? 좀 이상하네. 별아 분류했는데. 플라님, 왜 플라님이 이상하죠? 클리어님 맞죠? 조금 이상하죠? 네이버님 사이다죠. 감사해요. 네이버님 또 뭐가 아니에요? 진짜 웃겨. 내가 방금 와놓고 왜 또 인사하는 게 아니었어? 마리야, 너도 왜 가? 너희들 다 이상하다. 진짜 이상해. 자꾸 장난치고. 난 애깨나 만져야지. 나 심심해. 얘들아, 말 좀 해봐. 애들이 자꾸 눈탱을 하네. 진짜. 뭐 할 거 없나? 아, 맞다. 너희들 정신병원 가봐, 진짜. 정신병원 가면 너희들 괜찮아질 거야, 머리. 내녀야, 뭐가 안 할 것 같아? 사리님, 감사해요. 로tov으로 말할게요. 키가 나줬다고? 나도 좋아.